I always love you 황보시가 이렇게 섹시하게 옷을 입고 저한테 이렇게 노래 불러주니까 진짜 히트니 휴스턴 같아요 뭐 이렇게 주블럭주블럭돼요 아니 섹시하잖아요 황보시가 히트니 휴스터면 저는 황보시에게 케빈 코스터너가 되겠습니다 너무 쩌그러워 그럼 두 분이 연인이 되는 노래해요 노래해 여기 이상무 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 걱정하지 말아 오바 내가 둘 때가 제일 앞에 하겠다고 오바 야 저희가 오늘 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 오늘 오늘